오늘 저의 신곡 저별이 아쉬워서 헤어지기 싫은 이 밤이야. 오랜만이죠. 작년 10월 이후로 네, 또 오랜만에 신곡으로 여러분을 찾아뵙기 위해서 녹음하러 나와 있습니다. 톤이 네. 이거보다 조금 밝으면 좀 더 영해지겠죠. 저도 좀 밝게 할 수 있어요. 그러면 저는 이렇게 한번 해봐도 돼요? 네네네. 이게 원래 영하게 되는 게 목적이에요. 아, 네. 영하게 네, 영하게 되는 게 한 10년만 좀 더 이어지는 느낌으로 하면 좋을 것 같아요. 난 무슨 생각을 할까 좀 떨리긴 할까 묻지 않아도 두 눈이 속삭이듯 해주는 말 널 사랑하고 있다고. 네, 지금 거 어떠세요? 조금 아쉬운데 한 번만 더 해봐도 될까요? 네. 무슨 생각을 할까 좀 떨리긴 할까. 이 노래는 정말 이 연인들이 굉장히 좀 풋풋한 이 연인들이 헤어지기 싫어서 밤에 막 밤하늘의 별 보면서 아 진짜 집에 가기 싫다, 너와 조금 더 있고 싶다, 뭐 약간 그런 아쉬움을 표현해낸 그런 곡인데요. 가사말이 굉장히 예뻐요. 가사말이 너무 예뻐서 아마 들으시는 우리 리스너 분들도 우리 팬 여러분들도 가사말에 좀 귀를 기울여서 들으시다 보면은 굉장히 좋아하실 거라 생각합니다. 일단 저별이 아쉬워서 헤어지기 싫은 이 밤이야 라는 가사인데요. 정말 그 애틋하고 그 막 정말 헤어지기 싫은 그 마음이 잘 묻어나는 그런 파트인 것 같아서 그 파트를 가장 좋아합니다. 저별이 아쉬워서 헤어지기 싫은 이 밤이야. 헤어지기 전에 손 놓고 싶지 않아. 그 고의 바이브레이션 할까요 말까요? 손 놓고 지금 그 정도만 살짝 나오는 네. 지기 전에 손 놓고 싶지 않아. 기다려준 지금 순간까지도 내리는 이 밤빛 속에 너와 나 둘인 걸. 나오셔도 될 것 같아요. 네, 고생하셨습니다. 끝났다. 아이고. 고생하셨습니다. 끝. 오랜만에 어떻게 널 잊어 문득 앨범 이후에 저의 신곡 녹음을 오늘 마쳤습니다. 여러분들 많이 기다리셨을 텐데 조만간 또 여러분들 뵙겠습니다. 감사합니다.